మన నిద్రతో పాటు మన కుటుంబ సభ్యులను కూడా తీవ్రంగా వేధించే సమస్య గురక. సమయానికి ఆహారం తీసుకోకపోవడం, ఒత్తిడితో కూడిన జీవనశైలి లాంటివి ఈ సమస్యకు కారణమనేది వైద్యుల మాట. గురక పెట్టడం వల్ల బాగా నిద్రపోయినట్టు అర్థమా, లేదంటే నిద్ర పట్టలేదని భావన? ఈ సమస్య నుంచి బయటపడే మార్గాలేమిటో ఇప్పుడు తెలుసుకుందాం. నిద్రపోతున్న సమయంలో కొంతమంది పెద్దగా శబ్దం చేస్తూ ఉంటారు, మరికొంతమంది తక్కువ స్థాయిలో శబ్దం చేస్తూ ఉంటారు. దీన్నే గురక అని పిలుస్తారు. సాధారణంగా ఊబకాయాల్లో దీన్ని మనం ఎక్కువగా చూస్తూ ఉంటాం. ముక్కు నుంచి స్వరపేటిక వరకు గల నాళాలు సన్నబడ్డ లేదా శ్వాస ద్వారాలు మూసుకుపోయినా నిద్రలో గాలిని బలవంతంగా లోపలికి తీసుకోవలసి ఉంటుంది. గురక పెట్టేవారు బాగా నిద్రపోతున్నారనే అపోహలో చాలా మంది ఉంటారు. నిజానికి ఇది పూర్తిగా నిద్ర పట్టడం కాదు, కలత నిద్ర. ఇలాంటి నిద్ర ఆరోగ్యానికి అస్సలు మంచిది కాదు. దీన్ని ప్రారంభంలోనే నివారించకపోతే మరిన్ని అనారోగ్య సమస్యలు ముంచుకు రావచ్చు. సాధారణంగా మనకి గురక ఎందుకు వస్తుందంటే, ఈ ముక్కులో నుంచి స్వరపేటికి దాకా ఎయిర్ పోయేటప్పుడు అక్కడ ఎక్కడైనా కానీ నేరోగా ఉన్న బ్లాక్ అయినా పూర్తిగా ఈ గురక వచ్చే అవకాశం ఉంటుందన్నమాట. అది ముక్కులో బోను వంకరైనా కావచ్చు, కండ పెరగటమైనా కావచ్చు, ముక్కులో అయినా గడ్డలు రావటమైనా కావచ్చు, పాలిప్స్ అయినా కావచ్చు. అలాగే ముక్కు వెనక భాగంలో నాసోఫారింగ్స్లో కూడా ఎడినాయిడ్ టిష్యూ కానీ ట్యూమర్స్ కానీ అలాంటివి వస్తే ఈ గురక వస్తుంది. గొంతులో ఎక్కువ మందికి ఏంటంటే, ఈ ఫ్యాటీ బాడీ ఉన్నప్పుడు, ఒబేసిటీ ఉన్నప్పుడు ఆ మెడ అనేది లావ్ అయిపోయి మామూలుగా ఏంటంటే 16-17 ఇంచెస్ కన్నా ఎక్కువ ఉండకూడదు మన మెడ. అంతకన్నా ఎక్కువ ఉన్నట్టయితే అక్కడ ఫ్యాట్ సెల్స్ అవన్నీ ఎక్యుములేట్ అయిపోయి అక్కడ ఎయిర్వేని నేరో చేసి మనకు గురక రావటం కారణం అవుతుంది. అలానే కొంచెం లోపలికి వెళ్తే ఎపిగ్లాటిస్ కూడా కొంచెం వీక్గా ఉన్న ఫాల్ అయినా అది గ్లాటిస్ను క్లోజ్ చేసి అక్కడ మనకి గురక వచ్చేటట్టు చేస్తుంది అన్నమాట. సాధారణంగా ఈ ముక్కులో ప్రాబ్లం, ఈ ముక్కు వెనక నాసోఫెరింజియల్ ప్రాబ్లం, ఓరోఫెరింజియల్ ప్రాబ్లం, సుపీరియర్ పార్ట్ ఆఫ్ లెరింజియల్ ప్రాబ్లం, ఇవి మనకు గురక రావటానికి కారణాలు అవుతాయి. సాధారణంగా మనకు కోల్డ్ ఉన్నప్పుడు కూడా ఈ గురక వస్తుంటుంది. ఈ కోల్డ్ ఉన్నప్పుడు ఏంటంటే ఆ ముక్కులో సెక్రేషన్స్ ఎక్యుములేట్ అయ్యి ఆ ముక్కును బ్లాక్ చేసి మనకు గురక వస్తుంది అన్నమాట. ఈ కోల్డ్ మన తగ్గంలోనే వీళ్ళకి ఆ గురక కూడా తగ్గిపోతుంది. గాలి సక్రమంగా అందకపోవటం వల్ల ఎడ్రినల్ హార్మోన్ విడుదల కావడమే కాకుండా శరీరంలో కార్బన్ డయాక్సైడ్ స్థాయి పెరుగుతుంది. గుండెపోటు, పక్షవాతం వచ్చే ప్రమాదం ఎక్కువ అవుతుంది. రసాయనాలు రక్తంలో ప్రమాదకర స్థాయికి పెరగడం వల్ల మధుమేహం, మూత్రపిండాల వ్యాధులకు ఆస్కారం ఉంది. ఏకాగ్రత తగ్గి మతిమరుపు పెరగటం, కోపం, చిరాకు, నీరసం లాంటి సమస్యలు ఎదురవుతాయి. బరువు పెరగడం, మద్యపానం, పొగ తాగడం, ముక్కు మధ్య గోడ వంకరగా ఉండటం, ముక్కులో నీటి తిత్తులు ఉండటం దీనికి కారణాలు. టాన్సిల్స్, ఎడినాయిల్స్ వల్ల పిల్లల్లో కూడా గురక పెరుగుతుంది. పిల్లల్లో ఈ ఎడినోటాన్సిల్ని మనం డయాగ్నోజ్ చేసుకొని మెడికల్ ట్రీట్మెంట్ ఇచ్చి తగ్గకపోతే దాన్ని సర్జరీ చేసి తీసేసి పూర్తిగా నయం చేసుకోవచ్చు. మెయిన్గా ఇప్పుడు ప్రాబ్లం ఎక్కడ వస్తుందంటే మిడిల్ ఏజ్ పీపుల్లో లేడీస్లో కానీ జెంట్స్లో కానీ ఓవర్ వెయిట్ ఉన్న వాళ్ళు తగ్గటానికి చాలా టైం పడుతుంది. చాలా తక్కువ మంది సక్సెస్ఫుల్గా వెయిట్ రెడ్యూస్ చేసుకోగలిగి గురకనే తగ్గించుకోగలుగుతున్నారు. ఎక్కువ మందికి వాళ్ళు వెయిట్ రెడ్యూస్ చేసుకోలేకపోతున్నారు. అలాంటి వాళ్ళు చాలా సిన్సియర్గా ఎఫర్ట్స్ వెయిట్ని రెడ్యూస్ చేసుకొని చిన్న ఆపరేషన్ చేసుకుంటే గురకను పూర్తిగా నయం చేయొచ్చు. గురక నుంచి వచ్చే మెయిన్ సీరియస్ సైడ్ ఎఫెక్ట్స్ కార్డియోమయోపతి, పల్మనరీ హైపర్ టెన్షన్ కూడా మనం నివారించవచ్చు. ఓల్డ్ ఏజ్లో మటుకి మనం ఖచ్చితంగా ట్యూమర్స్ అలాంటివి ఏమీ లేనట్టయితే ఊళ్ళో పాల్డోపెరింగోప్లాస్టీ ద్వారా, ఎపిగ్లాటోప్లాస్టీ ద్వారా మనం వాటిని సైజ్ తగ్గించేసి ఎయిర్వేని ఇంప్రూవ్ చేసుకోవచ్చు. చాలామంది ఏమంటారంటే ఈ గురక అనేది మళ్ళీ వస్తుందేమో అంటారు. మెయిన్గా ఇక్కడ గురకలో నాన్ పెథలాజికల్ గురక మనకు వరీ కాకూడదండి. ఓన్లీ పెథలాజికల్ గురక నుంచే మనం వరీ అవ్వాలి. ఎందుకంటే అక్కడ బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి అన్నమాట. సో యూజువల్గా చాలామంది ఏం చేస్తారంటే సిప్యాప్, బైప్యాప్ మిషన్స్ వాడుతుంటారు గురక వచ్చినప్పుడు. సిప్యాప్, బైప్యాప్ మిషన్ వాడినా కూడా మనం ఏదన్నా అక్కడ బ్లాకేజ్ ఉంటే ఆ బ్లాకేజ్ని తగ్గించుకున్నట్టయితే సిప్యాప్ మిషన్, బైప్యాప్ మిషన్ మనం తీసేయడానికి అవకాశం ఉంటుంది. ఒకవేళ అవసరమైన కూడా రేర్ సిచ్యువేషన్లో తక్కువ ఆక్సిజన్ ఫ్లో తోటి మనం ఆక్సిజన్ శాచురేషన్ మెయింటైన్ చేస్తే వాళ్ళకి ఆక్సిజన్ డిపెండెన్సీ లెవెల్స్ని మనం పూర్తిగా తగ్గించుకోవచ్చు అన్నమాట. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటే మటుకి మనం ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయకూడదు.
ఈ ఎండోస్కోపీ విధానం ద్వారా ఇంకోటి ఏంటంటే డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ అంటాం. ఈ డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీలో మనకు ఎగ్జాక్ట్గా ఎక్కడెక్కడైతే అబ్స్ట్రక్షన్ ఉందో, ఎస్పెషల్లీ సాఫ్ట్ ప్యాలెట్, ఓరోఫారెన్స్, ఎపిగ్లాటిస్ లెవెల్లో మనం 100% యాక్యురేట్గా డయాగ్నోజ్ చేసుకొని ఆ టిష్యూస్ని కనుక మనం తగ్గించుకొని అక్కడ ల్యూమిన్ కనుక మనం ఇంప్రూవ్ చేసుకున్నట్టయితే గురక పూర్తిగా తగ్గిపోతుంది. గురక ఏ స్థాయిలో ఉందనే విషయాన్ని తెలుసుకోవడంతో పాటు కారణాలేమిటో అన్వేషించి వైద్యులు ఈ సమస్యకు చికిత్స అందిస్తారు. ఇవేగాక కొన్ని జాగ్రత్తల ద్వారా కూడా గురకకు చెక్ పెట్టవచ్చు. నిత్యం వ్యాయామం చేయటం, పోషకాహారాన్ని తీసుకోవటం, నిద్రపోవటానికి 3 గంటల ముందే ఆహారం తీసుకోవటం, తిన్న వెంటనే నిద్రపోకపోవటం, నిద్రపోయేటప్పుడు ఎడమ వైపుకు తిరిగి పడుకోవటం, 2-3 తలగడలు వాడటం, గట్టిగా ఉండే దిండ్లు తల కింద ఉంచుకోవటం లాంటివి చేయటం వల్ల మంచి ప్రయోజనాలు ఉంటాయి. అన్నింటికంటే ముఖ్యంగా అధిక బరువు ఉన్నవారు తగ్గించుకునే ప్రయత్నం చేయాలి. గురక సమస్యను గుర్తించిన వెంటనే వైద్యుని సంప్రదించి వారి సూచనలు, సలహా మేరకు సరైన చికిత్స ద్వారా గురకను దూరం చేసుకోవచ్చు. చూసారుగా, గురక మీద ఉన్న అపోహలు, వాస్తవాలు, కారణాలు, గురకకు చెక్ పెట్టే మార్గాలను. దీని పట్ల అవగాహన కలిగి ఉండడం ద్వారా కుటుంబ సభ్యులతో పాటు మనల్ని కూడా ఇబ్బంది పెట్టే గురకకు ఫుల్ స్టాప్ పెట్టొచ్చు.